ఫ్రెండ్స్, ఈరోజు మన పిల్లలకి ఇష్టమైన పొటాటో చిప్స్ చేస్తున్నాను. అవి ఎలా చేయాలో నేను మీకు చూపిస్తాను. ముందుగా మనకి కావలసిన పదార్థములు: 2 బంగాళదుంపలు, కొంచెం కారం, కొంచెం ఉప్పు, డీప్ ఫ్రైకి సరిపడా ఆయిల్. నేనైతే ఫ్రీడమ్ ఆయిల్ యూజ్ చేస్తున్నాను. మనము బంగాళదుంపలను శుభ్రం చేసుకొని వాటిని సన్నగా స్లైసెస్గా కట్ చేసుకోవాలి. కట్ చేసుకొని ప్యాన్లోని ఆయిల్ హీట్ ఎక్కిన తర్వాత మనం ఒక్కొక్కటి వేసుకొని వాటిని ఫ్రై చేయాలి. చూసారా, బాగా సన్నంగా కట్ చేయడం వల్ల ఎంత బాగా తొందరగా ఫ్రై అవుతున్నాయి. ఇప్పుడు ఫ్రై అవుతున్నాయి కదా, మనం ఫ్రై అవుతున్న వాటిని అలా మూకుడితో అంటూ ఉంటే అవి బాగా రెండు పక్కల బాగా ఫ్రై అవుతూ ఉంటాయి అన్నమాట. ఇప్పుడు ఇవి ఫ్రై అయిపోయాయి కదా, వీటిని మనం ఒక ప్లేట్లోకి తీసుకోవాలి. ఇప్పుడు ఫ్రై చేసిన చిప్స్ పైన కొద్దిగా ఉప్పు, కొద్దిగా కారం వేసి బాగా కలపాలి. ఇంకా ఎంత టేస్ట్కి తగ్గ కారం అది వేసి కలుపుకోవాలి బాగా. అదే వాటిని పైకి కిందకి కొద్దిగా ఇలాగా బౌల్ తోటి అంటే కొద్దిగా బాగా మిక్స్ అవుతుంది. ఇప్పుడు రెడీ అయ్యాయి కదా చిప్స్. రెడీ అయిన చిప్స్ని ఒక సర్వింగ్ ప్లేట్లోకి మనం సర్వ్ చేసుకుందాం. చూసారుగా, ఈ చిప్స్ ఇప్పుడు రెడీ అయ్యాయి. ఇంట్లోనే మనం హాట్గా పొటాటో చిప్స్ రెడీ చేసాం. మీకు గనక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.